అండి నమస్తే. మీరు 30 సంవత్సరాల క్రితం పాడిన పాట చాలా పాపులారిటీ అయ్యిందండి. అది జరిగిందే 100%కి 99% జరిగిందే. నా గురించి ఒకసారి పాడండి. సరే పాడు. ప్లీజ్. శివరంలో వెలుగుతూ ఉంది దూరంగా వచ్చాను మా అక్క అన్నల ఆత్మీయతని వీడిపోయి వచ్చాను కన్న తల్లిని ఉన్న ఊరిని విడిచిపెట్టి వచ్చాను నిండా మునిగిన అప్పులతోనే సొంత ఊరు వదిలాను గొప్పలకే పోయాను గతి లేకుండా అయ్యాను గత్యంతరం లేకుండా పోయి గంజి నీళ్లు తాగాను కన్న ఊరు వదిలాను కష్టాలెన్నో పడ్డాను కంటివరంలో వెలుగుతూ ఉంది దూరంగా వచ్చాను మా అక్క అన్నల ఆత్మీయతని వీడిపోయి వచ్చాను ఎన్నో అప్పులు చేసి తప్పించుకుంటున్నాను తప్పేది లేక చివరికి నే చీపురు పట్టాను డబ్బు లెక్కలేక గొప్పకు పోయాను చివరకు కట్టలేకనే పారిపోయావు ఎన్నో పస్తులు ఉన్నాను నేల మీద పడుకున్నాను చెట్టు కింద కూర్చున్నాను రోడ్డు పక్కనే తిన్నాను దేవుడు రాసిన రాత అనుకొని ఎంతో చింతించాను చేసిన తప్పులు గమనించి మళ్ళీ దుఃఖించాను ఈ కర్మంతా నాదే అంటూ ఎంతో రోధించాను చేసిందంతా చేసేసి తప్పు తెలుసుకున్నాను నేను కంటివరంలో వెలుగుతూ ఉంది దూరంగా వచ్చాను మా అక్క అన్నల ఆత్మీయతని వీడిపోయి వచ్చాను రాజాల బ్రతికాను బానిసనైపోయాను కద్దరు బట్టలు వేసే నేను చిరిగిన బట్టలు వేశాను కారుల్లో తిరిగే నేను ఆ కారులే తుడిచాను పరువు మర్యాద ఉన్న బూజులే దులిపాను పెళ్ళాం పిల్లలకి ఏమీ పెట్టలేకపోయాను ఆకలంటూ వారడిగితేనే మంచి నీళ్లు ఇచ్చాను బంధువులెవరైనా వస్తే పలకరించి తప్పుకున్నాను పట్టెడన్నం పెట్టలేక సిగ్గుపడిపోతున్నాను ఆ పని ఈ పని చేశాను ఆకలితోనే ఏడ్చాను నాకే రోగం వచ్చినా ఓర్చుకుంటూ బ్రతికేశాను కంటివరంలో వెలుగుతూ ఉంది దూరంగా వచ్చాను మా అక్క అన్నల ఆత్మీయతని వీడిపోయి వచ్చాను జమీందారు లాంటి నేను జవాబుదారినయ్యాను పేదల బతుకే తెలియని నేను పేదవాడినయ్యాను వెండి పళ్ళెంలో తినే నేను పల్లాలే కడిగాను పెద్దతనాన్ని వదిలే నేను పనివాడినైపోయాను నన్ను చూసి భయపడిన వారు హీనంగా చూస్తున్నారు డబ్బు లేని కారణంతో దూరంగా ఉంటున్నారు అయిన వాళ్ళంతా నన్ను మరిచిపోయారు నాకు దూరమయ్యారు నేను కంటివరంలో వెలుగుతూ ఉంది దూరంగా వచ్చాను
వచ్చాను నిండా మునిగిన అప్పులతోనే సొంత ఊరు వదిలాను ఒంటరి వాన్నయ్యాను లేకండి ఏమండి లేకండి. ఈ పాటలో చాలా జీవితంలో చాలా నేర్చుకుని చాలా అర్థం ఉందండి. జరిగిందే సూపర్గా పాడారండి. హ్యాండ్స్ అప్ యూ.